మమ పాప మమ పా మమ పాని పా సా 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 గ సా నీ నీ సా. హృదయానికి సంగీతం ఆహ్లాదం, ఇంటికి అంబికా దర్బార్ ధూపం శుభప్రదం. అమ్మను మర్చిపోలేము, అంబికాను మర్చిపోలేము. నమస్తే. ప్రస్తుతం మనం ఆంధ్ర హాస్పిటల్ ఏలూరు పల్మనాలజిస్ట్ డాక్టర్ పి శివరామకృష్ణ గారి దగ్గర ఉన్నాం. మా గురించి కానీ ఛాతీ నొప్పి గురించి కానీ వీటికి సంబంధించి కొన్ని ప్రశ్నలు డాక్టర్ గారిని అడిగి ఏ విధమైన జాగ్రత్తలు తీసుకోవాలని తెలుసుకుందాం. నమస్తే అండి. మనకి ఎక్కువగా వచ్చే ప్రాబ్లం ఆస్తమా అండి. ఆస్తమా అనేది చిన్నపిల్లల నుంచి పెద్దవాళ్ళ వరకు కూడా ఎక్కువగా వస్తుంటుంది. ఆ చిన్నపిల్లలంటే ఒక 5 years నుంచి కూడా ఆస్తమా ఉంటుంది. ఇన్హేలర్ దగ్గర పెట్టుకుంటే కానీ కంట్రోల్ అవ్వకపోవడం అలాంటిది ఉంటుంది. అసలు ఆస్తమా అనేది ఏజ్తో సంబంధం లేకుండా ఎందుకు వస్తుంది? రాకుండా ఉండాలంటే ఏం చేయాలి? అందరికీ నమస్కారం అండి. ఈ రోజుల్లో కామన్గా మనము ఈ ఆస్తమా అనగా ఉబ్బసాన్ని చాలా సాధారణంగా రోజువారీగా చూసే ఛాతీ జబ్బుల్లో ఒకటి. ఈ ఆస్తమా అనేది మనకు కారణం తెలియని జబ్బేం కాదు. ఇది ముఖ్యంగా జెనెటిక్ జబ్బు. ముఖ్యంగా మనకు అది వంశపారంపర్యంగా తల్లిదండ్రులకు కానీ మేనమామలకు కానీ ఉంటే కానీ అది జీన్స్ ద్వారా ఇక పిల్లలకి సంక్రమించే వ్యాధి ఒకటి. రెండోది వాతావరణ కాలుష్యం, మెయిన్గా అనగా పొల్యూషన్ కానీ, ఫ్లవర్స్ వల్ల వచ్చే అలర్జెన్స్ కానీ, కొన్నిసార్లు మన మందుల వల్ల కానీ, కొన్నిసార్లు మన తాగే వాటర్ వల్ల కానీ, తినే తిండి వల్ల కూడా ఈ అలర్జీ పెరిగి అది ఆస్తమాగా మార్పు చెందుతుంది. మెయిన్గా ఈ ఆస్తమా అనేది ఏమవుతుంది అంటే ఒక ఇన్ఫ్లమేషన్ అనగా మన ఛాతీలో ఉండే బ్రాంకై అంటే గాలి గొట్టాల్లో ఉండే మార్పు వల్ల గాలి గొట్టాలు సంకోచించి గాలి రాకపోకలకి ఇబ్బంది గురి చేస్తుంది. అదే ఆస్తమా లేదా ఉబ్బసం. దానివల్ల మెయిన్గా పేషెంట్స్ ఛాతీ టైట్గా ఫీల్ అవ్వటము, ఆయాసంగా ఫీల్ అవ్వటము, ముఖ్యంగా దగ్గుతో పాటు కఫం పడటం సాధారణంగా గమనించే లక్షణాలు.
తక్కువగా తీవ్రత అంటే ఈ సంకోచం అనేది తక్కువగా ఉన్నప్పుడు పొడి దగ్గుగా వస్తుంది. అదే కనుక సంకోచం కనుక ఎక్కువగా ఉంటే మాత్రం ఆయాసం పడుతూ మా ఓపిక్ కానీ ఎమర్జెన్సీ వార్డుకి కామన్గా పేషెంట్స్ వస్తారు. దాంతోపాటు ముఖ్యంగా మనం గమనించాల్సిందంటే ఈ ఆస్తమా అనేది వయసుతో సంబంధమేం కాదు. సో కామన్గా మనం ఈ ఆస్తమా అనేది చిన్నపిల్లల్లో కొన్నిసార్లు అలర్జిక్ వల్ల కానీ, కొన్నిసార్లు పాలు పడకపోయినా కానీ, ఈ మనం ఫస్ట్గా మొదలుపెట్టే ఫుడ్ వల్ల కానీ, కొన్నిసార్లు ఈ వైరల్ ఫీవర్స్ వల్ల కూడా ఈ ఆస్తమా అనేది ట్రిగర్ అవుతుంది. సో ఈ ట్రిగరింగ్ ఈవెంట్స్ కనుక తగ్గించుకుంటే ఆస్తమా పెరగకుండా మనం సాధారణ జీవితం గడపచ్చు. దాంతోపాటు ఇప్పుడున్న వైద్యం కానీ మంచి మందులు ఇన్హేలర్స్ అంటాం, వాటిని జాగ్రత్తగా కానీ ఫాలో అవుతూ రెగ్యులర్గా మానిటర్ చేసుకుంటే ఆస్తమా అనేది తేలికగా కంట్రోల్ చేయగలిగిన వ్యాధి. ఇప్పుడు చాలామందికి కూడా చేప మందు ఒకటి బాగా అలవాటు పడ్డారు జనం. ఆ చేప మందు వల్ల ఏమన్నా సైడ్ ఎఫెక్ట్స్ ఉంటాయా, లేదా అది ఎంతవరకు అసలు పనిచేస్తుందంటారు? ఈ ముఖ్యంగా చేప మందు గురించి చాలామంది ఓపీలు అడుగుతూ ఉంటారండి. చేప మందు వేసుకోవచ్చా, దానివలన ఏమన్నా లాభం ఉంటుందా అని అడుగుతూ ఉంటారు. కానీ మెడికల్గా మనకి చేప మందు వల్ల ఎటువంటి ప్రయోజనం లేదనే సైంటిఫిక్ ఎవిడెన్స్. అంటే ఏంటంటే ఈ చేప మందులో వాళ్ళు మింగుతూ ఉంటారు. సో వాళ్ళు ఏంటంటే ఈ ఆయుర్వేదంలో ఇచ్చే అందులో ఉండే మాలిక్యూల్ కానీ, దాంట్లో ఉన్న కంటెంట్ కానీ అది ఎవరికి అది ఏ విధంగా పనిచేస్తుంది అనేది మనకి ఎవరికి తెలియదు. అలాగే దాంతోపాటు ఈ చేప మందు వల్ల బెనిఫిట్ ఉంటే రోజుకి మరి చేప మందు వేసుకునే వాళ్ళు సంఖ్య పెరుగుతూనే ఉన్నారు తప్ప తగ్గట్లేదు. ఇప్పుడు సైంటిఫిక్గా అయితే మనకు అల్లోపతిలో ఉన్న మందుల ద్వారానే మనము ఈ ఆస్తమాని, ఉబ్బసాన్ని కంట్రోల్ చేయగలమే తప్ప చేప మందు వల్ల నాకు తెలిసినంత వరకు ఎక్కువ బెనిఫిట్ వస్తుందని, లాభం వస్తుందని చెప్పడం లేదు. అలా అని ముఖ్యంగా ఏంటంటే అది వేసుకున్నంత మాత్రం నష్టం లేదు. దానివల్ల ఏమవుతుందంటే గవర్నమెంట్ కూడా ఎవరి నమ్మకాలని కూడా బాధించకుండా వేసుకోమని సపోర్ట్ చేస్తుంది తప్ప, కానీ మన సైంటిఫిక్గా ప్రూవ్గా చేస్తున్న రిజల్ట్స్ ప్రకారం అయితే దానివల్ల ఎటువంటి బెనిఫిట్ లేదనే ఉంది. దాంతోపాటు వాళ్ళు ఇచ్చే మందులో ఎటువంటి కంటెంట్ ఏముంటుంది అనేది స్పష్టంగా ఏమీ తెలియదు. దానివల్ల ఎంతవరకు ప్రయోజనం ఉందా అనేమి తెలియదు. కానీ అది వేసుకున్నంత మాత్రాన ప్రజలకు కానీ, వేసుకున్న వాళ్ళకు కానీ ఎటువంటి నష్టం లేదు. కాబట్టి ఎవరి మనోభావాలను బాధించకుండా మన ప్రభుత్వం దాన్ని కంటిన్యూ చేస్తుంది. ముఖ్యంగా ఆస్తమాకి మనకు సైంటిఫిక్గా కానీ, థెరపటిక్గా కానీ ఈ ఇన్హేలర్స్ మందులే మంచివి. జాగ్రత్తగా వాడితే ఆ జబ్బుని ఖచ్చితంగా జాగ్రత్తగా మనం అదుపులో పెట్టుకోవచ్చు. ఓకే సార్, అలానే మళ్ళీ మనకి ఇన్హేలర్ వాడుతుంటారు ఆస్తమాకి ఎక్కువగా. ఇన్హేలర్ వాడేటప్పుడు ఇప్పుడు దగ్గరలో ఉన్నవారనుకోండి, సడన్లీ ఇన్హేలర్ ఉంటే యూజ్ చేస్తారు. లేని టైంలో ఆస్తమా వచ్చినప్పుడు ఏం చేయాలి, ఎలాంటి జాగ్రత్తలు తీసుకుంటే ఆ టైంలో వాళ్ళకి ఎలా యూజ్ అవుతుంది? మనం చెప్పుకున్నట్టుగా ఆస్తమాకి ముఖ్యమైన వైద్యం ఇన్హేలర్స్. ఇన్హేలర్స్లో కూడా మనకి 2 రకాలు ఉంటాయండి. రిలీవర్ మెడికేషన్స్ అంటాము, రెస్క్యూ మెడికేషన్స్ అంటాము. అనగా తీవ్రత పెరిగినప్పుడు ఇచ్చే వైద్యం వేరుగా ఉంటుంది, ఆ సిమ్టమ్స్ని కంట్రోల్ చేస్తూ ఇచ్చే వైద్యం వేరుగా ఉంటుంది. సో చాలామందికి అపోహలు ఉంటాయి, ఇన్హేలర్స్ వాడొచ్చా, వాడితే ఎన్నాళ్ళు వాడాలి, ఎలాగా అని. సో ఇన్హేలర్స్ అనేవి మనము కొంతమంది పేషెంట్స్కి ఒక 2-3 డేస్ ఇచ్చి ఆపిన వాళ్ళ సందర్భాలు ఉన్నాయి, 10 డేస్ 15 డేస్ ఇచ్చి ఆపి సందర్భాలు ఉన్నాయి, లైఫ్ లాంగ్ వాడమని చెప్పిన సందర్భాలు ఉన్నాయి. వాళ్ళకున్న లక్షణాలను బట్టి ఆ జబ్బు యొక్క ఎంతవరకు కంట్రోల్కి వస్తుందని బట్టి మనం ఇన్హేలర్ ఇస్తాము. ఇన్హేలర్స్ కనుక ఎప్పుడు మన ఆస్తమా అని నిర్ధారణ అయిన తర్వాత పేషెంట్స్ ఖచ్చితంగా వాళ్ళ దగ్గర ఎప్పుడు నిత్యం పెట్టుకోవాలి. ఎక్కడికన్నా ప్రయాణం చేస్తున్నా కూడా ఖచ్చితంగా దగ్గర పెట్టుకొని, జేబులో పెట్టుకొని, బ్యాగులో పెట్టుకొని ప్రయాణం చేయాలి. అప్పుడే మనకు వెంటనే రిలీఫ్ అందుతుంది. రిలీఫ్ అనగా ఏంటంటే పేషెంట్ సీరియస్గా అయ్యి మళ్ళీ అడ్మిట్ అయ్యేంత అవసరం రాకుండానే ఓపీ వైద్యం ద్వారానే మనము దీన్ని చేసుకోవచ్చు. దాంతోపాటు కొన్ని స్టెరాయిడ్స్ ఇంజెక్షన్స్ ఉంటాయి, అవన్నీ కూడా ఒక స్థాయి వరకే మనం ఇంట్లో చేయగలం. ఒక స్థాయి తర్వాత మీరు ఖచ్చితంగా దగ్గరలో ఉన్న ఒక ఫిజిషియన్కి కానీ, చెస్ట్ ఫిజిషియన్ దగ్గరికి వెళ్తే వెంటనే గనక మందులు స్టెరాయిడ్స్ కానీ, నెబులైజర్స్ కానీ ఇస్తే గనక మనం చక్కగా ఈ ఆస్తమాని అదుపులో పెట్టుకోవచ్చు. సార్, స్మోక్ చేసే వాళ్ళు కూడా సడన్గా చాలామంది స్మోక్ మానేస్తూ ఉంటారు. రెగ్యులర్గా చేసి అలవాటు ఉన్న వాళ్ళు సడన్లీ స్మోకింగ్ మానేస్తే ఏమన్నా ప్రాబ్లం అవుతుందా? స్మోకింగ్ అండి, ఇది
ఎప్పటి నుంచో అలవాటు పడిపోయి ఉంటారు. ఒక్కసారిగా ఆపమంటే ఆపటం కొంచెం కష్టమే. కానీ మీకు గనక పేషెంట్స్కి కానీ ఆ విల్ పవర్ ఉంటే మాత్రము కరెక్ట్ అడ్వైజ్ ఏంటంటే ఆపండి. అది తగ్గించటం అనే ఆప్షన్ లేదండి. చాలామంది అడుగుతూ ఉంటారు, ముందు 2 ప్యాకెట్లు తాగానండి, ఇప్పుడు 2 సిగరెట్లే తాగుతున్నాను, అది దానివల్ల నష్టం లేదు కదా అంటారు. కాదండి. సో ఒక్క పఫ్ కూడా మనకి అది ఆరోగ్యానికి హానికరమే. ఒకవేళ మీరు ఆపాలి అని గనక అనిపిస్తే మాత్రము వెంటనే ఆపితేనే మంచిది. కాకపోతే ఏమవుతుందంటే ఈ స్మోకింగ్ కానీ ఆల్కహాల్ కానీ ఎక్కువ రోజులు మనం అడిక్ట్ అయి ఉంటాం కాబట్టి ఆపినప్పుడు డీ అడిక్షన్ సిమ్టమ్స్ వస్తాయి. అది కూడా కొన్ని ఫ్యూ డేస్ ఆర్ ఫ్యూ వీక్స్ ఉంటాయి. దానికి మనం కొన్ని మందులు తీసుకుంటూ దానికి కొన్ని సైకలాజికల్ కౌన్సిలింగ్ తీసుకుంటూ మనం చేసుకుంటే కనుక ఈ దురలవాటులోంచి మనం ఈజీగా బయటపడవచ్చు. దాంతోపాటు ఈ డీ అడిక్షన్స్తో పాటు మనకి ఈ చ్యూవింగ్ గమ్స్ అని ఉంటాయి, నికోటిన్ చ్యూవింగ్ గమ్స్ ఉంటాయి. అవి వాడుతూ మనం ఈ స్మోకింగ్ అలవాటుని తగ్గించుకోవచ్చు. మెయిన్ థింగ్ ఏంటంటే పేషెంట్ యొక్క కమిట్మెంట్ ఇక్కడ ముఖ్యం. ఒకసారి జబ్బుగా మారకూడదు. ఒకసారి జబ్బుగా మారిన తర్వాత దాన్ని మనం రివర్స్ చేయలేము. కాబట్టి మనం పేషెంట్స్ కానీ పర్సన్స్ ఈ అలవాటు ఉన్న వాళ్ళు కానీ ఎంత తొందరగా మేలుకొని ఈ దురలవాటులోంచి బయటకు వస్తే అంత మంచిదండి. ఓకే సార్. దగ్గు కూడా చాలామందికి ఆ పొడి దగ్గు అనేది వస్తుంటుంది. పొడి దగ్గు వచ్చినప్పుడు ఏంటంటే వాళ్ళు పడుకోలేరు, ఏమన్నా తినాలన్నా సరే తినలేరు. సడన్లీ ఆ పొడి దగ్గు వచ్చినప్పుడు వాటర్ తాగినా సరే కంట్రోల్ అవ్వదు. అసలు ఆ పొడి దగ్గు ఎందుకు వస్తుంది? ఒకవేళ వస్తే కంట్రోల్ అవ్వాలంటే వెంటనే ఏం చేయాలి? దగ్గు అనేది సాధారణంగా కామన్ సిమ్టమ్. మాకు ఈ లక్షణాలలో కామన్గా ఓపీలో ఒక 10 మంది వస్తే అందులో 4 వచ్చేది ఈ దగ్గు కఫంతోనే వస్తారు. ఈ దగ్గు అనేది రకరకాల కారణాలు. అది మనం అనుకోకుండా ఏదైనా దుమ్ముదులు తగిలినప్పుడు రావచ్చు, ఏదన్నా సోర్ థ్రోట్ అంటాం, ఫ్యారింజైటిస్ అంటాం, వాటి వల్ల రావచ్చు. కొన్నిసార్లు మన ముక్కులో ఉన్న మన సైనసైటిస్ వల్ల కానీ రకరకాల కారణాలు ఉంటాయండి. కొన్ని దగ్గులు మాత్రం ఇమీడియట్గా మనం కంట్రోల్ చేయగలము, కానీ కొన్ని దగ్గులు మాత్రం ఇమీడియట్గా కంట్రోల్ అవ్వవు. సో అప్పుడు దానికి ఏంటంటే తగ్గ వైద్యం మెడికేషన్స్ ఇస్తేనే కానీ, అది యాంటీబయాటిక్స్ కావచ్చు, లేకపోతే ఈ నెబులైజర్స్ కావచ్చు, లేదా ఈ కొన్ని కాఫ్ సిరప్స్ కావచ్చు, ఇవన్నీ అందిస్తేనే అది ఏంటంటే మెయిన్గా ముఖ్యంగా మనకి ఎందుకు వచ్చింది అనేది ముఖ్యం. ఇది దేనివల్ల వచ్చింది అంటే మనం అనుకోకుండా ఇప్పుడు ఆడవాళ్ళు వంట చేసినప్పుడు పోపు తగిలి దగ్గు వస్తుంది. దానికి ఎటువంటి ట్రీట్మెంట్ అక్కర్లేదు. కొంతమంది ఈ యాసిడ్ కడిగి దాని పొగ పీల్చడం వల్ల దగ్గు వస్తూ ఉంటుంది. అవన్నీ షార్ట్ టర్మ్, దానికి కంగారేం లేదు. కానీ ఒక స్థాయి కనుక ఎక్కువ పెరిగినా కానీ ఎక్కువ రోజులు కనుక దగ్గు ఉంటే కానీ ఏదో సమస్య ఉన్నట్లే. దానికి ఇన్వెస్టిగేషన్స్ పరీక్షలు చేయించుకుంటూ అసలు దాని కారణం ఏంటి అని గనక ఫిజిషియన్ దగ్గరికి మీరు ఎంత తొందరగా వస్తే మనకు ఆ దగ్గు అనేది తీవ్రత పెరగకుండా మనం తొందరగానే మనం అందులోంచి బయటపడవచ్చు. ఓకే సార్. లంగ్ క్యాన్సర్ ఎందుకు వస్తుంది? ఒకవేళ క్యాన్సర్ వచ్చిన వాళ్ళు ఎలాంటి జాగ్రత్తలు తీసుకుంటే మంచిది? లంగ్ క్యాన్సర్ అండి. ఈ లంగ్ క్యాన్సర్ అనేది చాలామంది మనకి ఓపీకి వచ్చే వాళ్ళలో చాలామంది మనకి ఏదో కారణంతో వస్తారు. ఈ ఇన్సిడెంటల్గా మనం చేసే పరీక్షల్లో అది బయటపడుతుంది. సో అందుకే ఇప్పుడు మనం ఏంటంటే ఒక వయసు దాటినాక, అంటే కామన్గా మనం 50 సంవత్సరాలు కానీ 60 సంవత్సరాలు దాటినాక రెగ్యులర్గా ఈ హెల్త్ చెకప్స్ అని చేపిస్తూ ఉంటాం. దానివల్ల ఏమవుతుంది అంటే ఏదైనా సమస్యలు ఉంటే మనం ఎర్లీ స్టేజెస్లోనే దాన్ని కనుక్కోవచ్చు. దాంతోపాటు దానికి మనం ట్రీట్మెంట్ రెస్పాన్సివ్ అండ్ ప్రోగ్నోసిస్ అంటాం, అందులోంచి బయటపడే అవకాశం ఉంటుంది. కానీ దాంతోపాటు ఈ అలవాట్లు ఉన్న వాళ్ళు, ముఖ్యంగా స్మోకింగ్ చేసేవాళ్ళు కానీ, కొన్ని ఫ్యాక్టరీల్లో పనిచేసే వాళ్ళు కానీ, కొన్ని సిమెంట్ ఫ్యాక్టరీలో పనిచేసే వాళ్ళు కానీ, ఈ లక్షణాలు ఉన్నప్పుడు ఈ అలవాట్లు ముందు మానాలి. స్మోకింగ్ కానీ, ఈ గుట్కా పాన్ ఇట్లాంటివి నవలటం కానీ అవన్నీ ముందు తగ్గించుకోవాలి. కొన్ని ఫ్యాక్టరీస్లో వాళ్ళు ప్రికాషనరీగా మాస్కులు ఇస్తారు. చాలామంది ఇచ్చిన మాస్కులు వాడరు. సో ఆ మాస్కులు వాడితే కనుక మనము ఈ అవకాశాలు తగ్గించుకోగలము. దాంతోపాటు ఈ యాన్యువల్ హెల్త్ చెకప్స్ చేయిస్తే, అది కూడా ముఖ్యంగా 40 సంవత్సరాలు 50 సంవత్సరాలు దాటిన వాళ్ళు యాన్యువల్గా ఎక్స్రేలు కానీ సిటీ స్కాన్ చేయించుకుంటూ ఉండాలి. ఈ రిస్క్ ఫ్యాక్టర్స్ అనగా ఈ స్మోకింగ్ అలవాటు ఉన్న వాళ్ళు మాత్రం ఇంకొంచెం ఎర్లీగానే ఈ స్క్రీనింగ్ టెస్టులు చేయించుకుంటే, యాన్యువల్గా ఒకసారి 6 నెలలకు ఒకసారి ఎక్స్రే చేయించుకుంటే మనకి ఈ జబ్బు అనేది తొలి దశలో తెలిస్తే మనకి రిజల్ట్స్ అంత బాగుంటాయి. లేట్ అయ్యే కొద్దీ ఏమవుతుందంటే ఆ క్యాన్సర్ స్టేజ్ మారిపోతుంది.
స్టేజ్ మారిన తర్వాత ఆ ట్రీట్మెంట్ రెస్పాన్స్ కానీ ఫిజిషియన్స్కి డాక్టర్స్కి కూడా ట్రీట్మెంట్ ఆప్షన్స్ కూడా తక్కువ ఉంటాయి. కాబట్టి మనం ఎంత ఎర్లీగా డయాగ్నోస్ చేసుకుంటే ముందుగా ముఖ్యంగా ప్రజలు వాటి యొక్క లక్షణాలు కనిపెట్టుకోవాలి. అంటే అనగా ఆకలి తగ్గిపోతున్నా కానీ, విపరీతంగా బరువు తగ్గుతున్నా కానీ, ఇట్లాంటి లక్షణాలను గమనించి వెంటనే ఫిజిషియన్ దగ్గర కానీ ఛాతీ వైద్య నిపుణుని దగ్గరికి వస్తే దాని తగ్గ పరీక్షలు చేయించుకొని మనం ఎంత ఎర్లీగా గనక మనం దాన్ని డయాగ్నోస్ చేసుకోగలిగితే మనం ఆ సమస్యల నుంచి అంత తొందరగా సేఫ్గా బయటపడగలం. ఓకే సార్ మనం అలానే రెగ్యులర్గా చూసే ప్రాబ్లమ్స్లో గురక కూడా ఒకటి. అది పిల్లల నుంచి సేమ్ పెద్దవాళ్ళ వరకు కూడా గురక వస్తూనే ఉంటుంది. ఆ గురక ఎలా కంట్రోల్ చేసుకోవచ్చు మనం? నెక్స్ట్ ఒకప్పుడు మనం వైద్యపరంగా ఇన్ఫెక్షన్స్తో ఫైట్ చేసేవాళ్ళం. అనగా ఈ ట్యూబర్క్లోసిస్ అని కానీ, కరోనా కానీ, రకరకాల ఇన్ఫెక్షన్స్, ఈ మలేరియా, టైఫాయిడ్తో మనం పోరాడేవాళ్ళం. ఇప్పుడు అలా లేదు. ఇప్పుడు మనకు అన్ని నాన్ కమ్యూనికబుల్ డిసీజ్, అనగా మన లైఫ్ స్టైల్ డిసీజెస్ అంటాం. అనగా బీపీ, షుగరు, ఒబేసిటీ అన్నమాట. ఈ గురక కామన్గా మనం చిన్నపిల్లల్లో చూస్తాము, కొంచెం అధిక బరువు ఉన్న వాళ్ళలో చూస్తాము. కామన్గా మనకి ఈ చిన్నపిల్లల్లో కామన్గా గురక వచ్చింది అంటే కామన్గా వచ్చే సాధారణ కారణాలు ఏంటి అంటే టాన్సిల్స్ కానీ, ఎడినాయిడ్స్ అంటాం. లోపల కాయలు ఉంటాయి. ఆ కాయల వల్ల ఏమవుతుందంటే శ్వాసకి వెళ్ళే దారి ఇరుకైపోయి గురక వస్తుంది. సో మీరు ఇంటి ఫిజిషియన్ సర్జన్ దగ్గరికి వెళ్తే కనుక టాన్సిల్స్ కానీ, ఎడినాయిడ్స్ సర్జరీ చేసి, చిన్న సర్జరీ అనే దాని గురించి పెద్ద భయపడక్కర్లేదు. ఇప్పుడు మంచి సర్జన్స్ ఉన్నారు, దాన్ని తేలిగ్గానే అదుపులో పెట్టుకోవచ్చు. రెండోది అధిక బరువు వల్ల వచ్చే గురక. సో ఈ అధిక బరువు అనేది జెనెటిక్గా రావచ్చు. ఈ థైరాయిడ్ సమస్యలో ఉన్న వాళ్ళకు కూడా అధిక బరువు వస్తుంది. దానికి ముఖ్యంగా మేము ఫస్ట్ చెప్పే మాట బరువు తగ్గండి అని చెప్తాం. ఒకటి. రెండు, మనం పడుకునేటప్పుడు ఒక పక్కకు కానీ బోర్ల పడుకోవాలి. అంటే పొట్ట మీద పడుకోవాలి. ఆకాశం చూస్తూ పడుకోకూడదు. సైడ్కి కానీ పడుకోవాలి, లేదా బోర్ల పొట్ట మీద పడుకుంటే గురక అనేది తగ్గుతుంది. మూడోది స్లీప్ స్టడీ అని ఉంటుంది. ఈ స్లీప్ స్టడీ అనగా ఏంటంటే ఈ నిద్రలో చేసే పరీక్ష. ఈ పరీక్షలో మనకేమో అర్థమవుతుందంటే పేషెంట్ దేనివల్ల గురక వస్తుంది, ఎంతసేపు గురక పెడుతున్నాడు, ఈ గురక పెట్టినప్పుడు మనకి శ్వాస ఎంత ఆడుతుంది, గుండె ఎలా ఉంది అనే దాదాపు అరౌండ్ 10 to 12 పారామీటర్స్ మనకి ఈ గురక పరీక్షల్లో వస్తాయి. దాన్ని బట్టి మనము పేషెంట్కి ఏం అందించాలి అంటే పేషెంట్కి ఈ లైఫ్ స్టైల్ మోడిఫికేషన్, అనగా బరువు తగ్గితే సరిపోతుందా, లేదా సిప్యాప్ అనే మెషిన్స్ ఉంటాయి, వాటిని వాడాల్సి వస్తుందా అనేది మనకు ఆ స్లీప్ స్టడీలో తెలుస్తుంది. దాంతోపాటు ముఖ్యంగా చెప్పాను కదా, మనం బరువు పెరగకుండా చూసుకోవాలి. మనం రెగ్యులర్గా వ్యాయామం, వాకింగ్ చేయటం, జాగింగ్ చేయటం చేసుకుంటూ ఉండాలి. బరువు ఎందుకు పెరుగుతున్నాము అలా. దాంతోపాటు మనం డైటరీ మోడిఫికేషన్స్, అనగా హై క్యాలరీ ఫుడ్స్ తగ్గించుకోవాలి, జంక్ ఫుడ్స్ తగ్గించుకోవాలి. మనం వారానికి మినిమం 4 రోజులు గనక వాకింగ్ చేసుకుంటే, మనం బరువుని అదుపులో పెట్టుకుంటే గురక అనేది రాదు. ఒకవేళ వచ్చినప్పుడు ఏమవుతుందంటే ఈ గురక వల్ల ఎర్లీగానే, గురక ఉన్న పేషెంట్స్కి మనకు ఎర్లీగానే చిన్న వయసులోనే బీపీ, షుగర్లు చూడటము, దాంతోపాటు కార్డియాక్ సమస్యలు రావటము, దాంతోపాటు మెయిన్గా రోడ్ యాక్సిడెంట్స్ కూడా ఈ గురక పెట్టే పేషెంట్స్లోనే ఎక్కువ చూస్తాం. రాత్రంతా ఈ గురక పెట్టడం వల్ల వాళ్ళకి రోజు రాత్రంతా 12 గంటలు పడుకున్నా కానీ అది శరీరానికి ఉపయోగపడని నిద్ర. దానివల్ల పగలంతా కూడా మత్తుగా ఉంటారు. వీళ్ళు డ్రైవింగ్ చేసినా కానీ రోడ్ల మీద రోడ్ ట్రాఫిక్ యాక్సిడెంట్స్ ఎక్కువ అవుతున్నది ఈ మగత వల్ల యాక్సిడెంట్స్ జరుగుతున్నాయి. కాబట్టి ఇటువంటి వాళ్ళు మ్యాక్సిమము గురక వచ్చేవాళ్ళు ఈ కార్ డ్రైవింగ్ కానీ చేయకపోవటమే ఉత్తమము. దాంతోపాటు మన ప్రయాణ సమయంలో కూడా ఈ ట్రైన్లో కూడా గురక పెడుతున్నా కానీ పక్కన ప్యాసింజర్స్కి కూడా మనకు అది ఇబ్బంది పడుతూ ఉంటుంది. దానివల్ల ముందు అధిక బరువు వెళ్లకుండా చూసుకుంటూ ఉండాలి. దాంతోపాటు ఈ స్లీప్ స్టడీ అనేది చేయించుకుంటే మనం ఇందులోంచి బయటపడవచ్చు. ఓకే సార్, ఇప్పుడు మీరు చెప్పారు కదండి అధిక బరువు అనేది ఉండకూడదు అని. అధిక బరువు ఉండకూడదు అంటే మినిమం లేడీస్ అయితే ఎంత వెయిట్ ఉండాలి, అలాగే జెంట్స్ అయితే ఎంత వెయిట్ ఉండాలి? దానికి ఒక పర్టికులర్ లిమిట్ అట్లా చెప్పకూడదండి. బరువు ఎంత అనేది వాళ్ళ ఒక హైట్ని బట్టి. సో మనం బాడీ మాస్ ఇండెక్స్ అనే ఒక పరీక్ష ఉంటుంది. అంటే పలానా బరువు, ఎత్తుకి ఎంత బరువు ఉండాలి. మీకు ఎగ్జాంపుల్ చెప్తాను. ఒక మగవాళ్ళు ఇప్పుడు యావరేజ్గా మన ఇండియాలో 5'6" ఉంటారు హైట్. సో ఈ 5'6" హైట్ ఉన్న వాళ్ళు యావరేజ్గా 65 కేజీల నుంచి 70 కేజీల లోపల ఉండొచ్చు. సో అది ఈ బరువు అనేది ఎత్తుని బట్టి. సో ఇప్పుడు ఎత్తు 6 అడుగులు ఉన్న వాళ్ళు 80 కేజీలు ఉంటే బాగున్నట్లే.
అదే 80 కేజీల వాళ్ళు 5'2", 5'3" ఉంటే అధిక బరువు చూస్తాం. అందుకే మనం బాడీ మాస్ ఇండెక్స్ అనే అది చిన్న పరీక్షే, అది మనం జస్ట్ నోటి లెక్కే. అది మనం చూసుకుంటే కనుక మనం అధిక బరువులో ఉన్నామా, ఒబేసిటీలో ఉన్నామా అంటాం. అంటే మనకు ఆ BMIలో 25 వరకు ఉంటే ఇబ్బంది లేదు. సో మనం అది నార్మల్ వెయిట్. 25 నుంచి 29 ఉంటే అది ఓవర్ వెయిట్. 29 ఎబో అంటే 30 ఎబో ఉంటే అది ఒబేసిటీ కింద లెక్క. 35 కూడా ఉన్న సందర్భాలు ఉంటాయి పేషెంట్స్, వాళ్ళని మార్బిడ్ ఒబేసిటీ అంటాం, భారీ అధిక బరువు అనమాట. సో వాళ్ళు ఖచ్చితంగా మనం ఏదో ఒక జబ్బు సమస్య ఉంది వాళ్ళకి మనం వెంటనే వైద్యం అందించాలి. ఓకే సార్, అలానే క్షయవ్యాధి గురించి ఏమన్నా చెప్తారా? దాంతోపాటు మనం ఎన్నో రోజుల నుంచి, ఎన్నో సంవత్సరాల నుంచి మనల్ని ఇబ్బంది పెడుతూ మనకి చికిత్సకు లొంగని ఏదైనా జబ్బు ఉంది అంటే క్షయ. సో ముఖ్యంగా మనం ఇప్పుడు ఒకప్పుడు మనం క్షయని కంట్రోల్ చేద్దామంటే మందులు ఉండేవి కాదు, కానీ ఇప్పుడు చాలా మంచి మందులు ఉన్నాయి. కానీ ఎందుకు లొంగట్లేదు అంటే మనం చేసే అజాగ్రత్త, మెయిన్గా షుగర్ అదుపులో పెట్టకపోవటము, కొన్ని HIV ఇట్లాంటి మనం వ్యాధి నిరోధకను తగ్గించే జబ్బుల్ని ఐడెంటిఫై చేయలేకపోవటము, దాంతోపాటు ఈ మందులు సరిగ్గా వాడకపోవటము, దాంతోపాటు ఈ జబ్బు పడిన వాళ్ళు వెంటనే రావాలి. అందుకే గవర్నమెంట్ రూల్స్ ప్రకారం 2 వారాల కన్నా గనక దగ్గు ఉంది అంటే కఫం పరీక్ష చేయించుకోవటము, ఎక్స్రేలు తీయించుకోవటము, లేదా CT స్కాన్ చేయించుకుంటే మనకి ఈ ట్యూబర్కులోసిస్ క్షయ అనేది తొందరగా ఐడెంటిఫై చేస్తూ మనం ఇమ్మీడియట్గా మనము జబ్బుని లొంగ తీసుకోవచ్చు. దాంతోపాటు ఏమవుతుందంటే మనము పేషెంట్స్ ఎంత లేట్ చేసే కొద్దీ ఇది ఒక రకమైన అంటువ్యాధి. ఇది మన కఫం ద్వారానే ఒకరి నుంచి ఒకరికి వ్యాప్తి చెందుతూ ఉంటుంది. ఒక పేషెంట్ మాకు లిటరేచర్ ప్రకారము ఒక పేషెంట్ గనక సరైన మందులు వాడకుండా, సరైన టెస్టులు చేయించుకోకుండా గనక ఉంటే ఒక పేషెంట్ 4 నుంచి 5 పేషెంట్స్కి ఈ వ్యాధిని స్ప్రెడ్ చేస్తూ ఉంటాడు. కాబట్టి మనం ఈ జబ్బుని ఎంత తొందరగా ఐడెంటిఫై చేసి, అనగా 2-3 వారాలు గనక దగ్గు ఉంది అంటే, ఆకలి తగ్గుతుంది అంటే, రోజు సాయంత్రం జ్వరాలు వస్తుంది అంటే అర్థం ఫస్ట్ ఇండియాలో మనకి ఫస్ట్ వీ హ్యావ్ టు రూల్ అవుట్ ట్యూబర్కులోసిస్. సో ఈ చిన్న పరీక్షలు అన్నీ ఇప్పుడు మన డిస్ట్రిక్ట్ హాస్పిటల్ ఏలూరులో అన్నిటికీ ఎక్స్రేలు, CT స్కాన్లు, దీనికి చేసే కఫం పరీక్ష CB NAT అంటాము, అవన్నీ కూడా ఉచితంగానే రూమ్ నెంబర్ 77లో చేస్తారండి. అక్కడికి వెళ్తే మీకు అన్ని పరీక్షలు ఒక చోట జరుగుతాయి. అట్ ది సేమ్ టైం దీనికి ఒకవేళ జబ్బు కనుక కన్ఫర్మ్ అయితే దానికి 6 నెలలు వాడాల్సిన మందులు కూడా ఉచితంగానే గవర్నమెంట్ ఆఫ్ ఇండియా అందజేస్తుంది. సో దాన్ని మనం ఈ సద్వినియోగం చేసుకుంటే జబ్బును లొంగదీసిన వాళ్ళం అవుతాము. ఇంకో నలుగురికి జబ్బును అందించకుండా కూడా మనం జాగ్రత్తలు తీసుకోవాలి. హార్ట్ అటాక్ గురించి సార్, ఎక్కువ చిన్నపిల్లల నుంచి పెద్దవాళ్ళ వరకు కూడా హార్ట్ అటాక్ రావడానికి కూడా ఏజ్తో సంబంధం లేదు. అసలు హార్ట్ అటాక్ పెద్దవాళ్ళకి రావడానికి రీజన్ ఏంటి, అలానే చిన్నపిల్లలకి వాళ్ళంటే ఎక్కువ ఏ ఫుడ్ హ్యాబిట్స్ కొంచెం తక్కువ ఉంటుంది, సో వాళ్ళకి ఎందుకు వస్తుంది? ఒకవేళ హార్ట్ అటాక్ వస్తే చిన్నపిల్లల ఎలాంటి కేరింగ్ తీసుకోవాలి, పెద్దవాళ్ళైతే ఎలాంటి కేరింగ్ తీసుకోవాలి? హార్ట్ అటాక్ కామన్గా మనం ఏంటంటే ఇప్పటి నుంచో అది ఒక పెద్ద వయసు అంటే అబౌవ్ 60 years దాటిన వాళ్ళకి, షుగర్ పేషెంట్స్కి, BP పేషెంట్లు ఉన్న వాళ్ళకి హార్ట్ అటాక్ చూసేవాళ్ళం అండి. కానీ ఇప్పుడు ఉన్న ట్రెండ్స్ ప్రకారం ముఖ్యంగా పోస్ట్ కోవిడ్ అంటే కోవిడ్ వచ్చిన తర్వాత కూడా చిన్న వయసులే సడన్గా చనిపోతున్నారు. దానికి కారణం కూడా మనము చనిపోయిన తర్వాతే ఇలా జరిగింది అనుకుంటున్నామే, కానీ లక్షణాలు కూడా ఏదన్నా ఇప్పుడు మనం హాస్పిటల్కి వెళ్ళాలంటే మనం ఏదో ఒక లక్షణం వస్తేనే మనం దానికి తగ్గ నివారణ జాగ్రత్తలు కానీ పరీక్ష కానీ చేయించుకుంటాం. కానీ ఇప్పుడు జరుగుతున్నాయి ఏంటంటే ఆడుతూ ఉంటారు, కొలాప్స్ అయిపోయి పడిపోయి చనిపోతున్నారు. సో దానికి రకరకాల ఇంకా చాలా రీసెర్చ్ జరుగుతుంది. ఏంటి కోవిడ్ వల్ల అయినా జరుగుతుందా, కోవిడ్ వల్ల లాంగ్ కోవిడ్ అంటాం, అనగా కోవిడ్ వల్ల దుష్పరిణామాలు ఏమైనా ఉన్నాయా అనేది లాట్ ఆఫ్ రీసెర్చ్ జరుగుతుంది. కానీ ఈ హార్ట్ అటాక్ అనేది సాధారణంగా ఎల్డర్లీ అంటే ఒక 60 సంవత్సరాలు దాటిన వాళ్ళకే ఎక్కువ చూసే జబ్బు. దానికి మనం ఏంటంటే చెప్పాను కదా, ఈ BP షుగర్ ఉన్న వాళ్ళు మాత్రం స్క్రీనింగ్ టెస్ట్, ECGలు, ఎక్కువ పరీక్షలు, అవసరమైతే యాంజియోగ్రామ్ చేయించుకుంటూ ఉండాలి. కానీ పిల్లల్లో మాత్రం చాలా అరుదేలేండి, కంగారు పడక్కర్లేదు. మనం దాన్ని ఏంటంటే ఏదైనా లక్షణాలు ఆడేటప్పుడు ఏదైనా అలసట ఉన్నా కానీ, అంటే ఆ వయసుకు తగ్గ ఆట కానీ పరిగెత్తడం కానీ చేయలేకపోతే మాత్రము మీరు దగ్గరలో ఉన్న ఫిజిషియన్ని సంప్రదిస్తే దాని తగ్గ పరీక్షలు చేసుకొని మనం దాన్ని అందులోంచి బయటపడవచ్చు. ఓకే సార్, థ్యాంక్ యూ అండి, థ్యాంక్ యూ సో మచ్. నమస్తే అండి.
తింటే అలంకార్ స్వీట్స్ తినాలి. తినిపిస్తే అలంకార్ స్వీట్స్ అండ్ బేకర్స్ ఐటమ్స్ మాత్రమే తినిపించాలి. ప్రతి సందర్భం తీయని వేడుకతో ప్రారంభం. అలంకార్ స్వీట్స్ అండ్ బేకర్స్ టేస్ట్ మీరెక్కడా చూసి ఉండరు, ఇక ముందు చూడరు. అందుకే రుచి, క్వాలిటీ, టేస్ట్ విషయంలో తగ్గేదేలే. అలంకార్ స్వీట్స్ అండ్ బేకర్స్ ఎక్కడ ఉందో ప్రతి నిత్యం అక్కడ ఆనందం ఉప్పొంగుతుంది. ఇది హ్యాపీ టైమ్, స్వీట్ మూమెంట్. లెట్స్ కమ్ అండ్ ఎంజాయ్ at Alankar Sweets and Bakers, Rama Mahal Center, RR Peta, Yeluru, Fire Station Center, Yeluru.